హలో నమస్తే. బాబీస్ బిఫోర్ టెక్కి స్వాగతం సుస్వాగతం. ఈరోజు మరొక ల్యాప్టాప్ రిపేర్ వీడియో చూసేయండి. ఇది లెనోవో జీ సిరీస్ ల్యాప్టాప్ ఇది. సో ఇది హింజ్ ప్రాబ్లం ఉందని చెప్పి కస్టమర్ తీసుకొచ్చారు. సో ఇది బేస్ దగ్గర హింజెస్ ఫిక్స్ చేస్తాం, అక్కడ విరిగిపోయిందనమాట. సో అది రిపేర్ చేసుకోవచ్చు, ఎందుకంటే సింగిల్ సైడ్ విరిగింది కాబట్టి. బోత్ సైడ్స్ విరిగితే మాత్రం ఖచ్చితంగా బేస్ అంతా రీప్లేస్ చేయాల్సి వచ్చేది. సో ఆ ప్రాబ్లం లేదు, ఇక్కడ కస్టమర్కి మనీ సేవ్ అయినట్టే. సో హింజెస్ రీప్లేస్మెంట్ అనేది కొంచెం కాస్ట్లీయే, అండ్ ఈ బేస్ని రిపేర్ చేయడం అనేది మాత్రం చాలా తక్కువలో అయిపోతుంది. సో దీన్ని పర్ఫెక్ట్గా రెడీ చేసి కస్టమర్కి మళ్ళీ డెలివరీ ఇవ్వబోతున్నాను. సో ఆ రిపేర్ ప్రాసెస్ వీడియో అంతా మీరు చూసేయండి. సో పామ్ రెస్ట్ కవర్ ఓపెన్ చేసిన తర్వాత హింజెస్ డ్యామేజ్ ఇలా కనిపిస్తుంది కదా మీకు లెఫ్ట్ సైడ్. సో ఇది ఎలా బ్రేక్ అయిపోయింది ఇక్కడ. సో ఇది క్లోజప్ షాట్స్ కూడా పెడతాను మీకు. చూస్తున్నారుగా, ఇది బేస్ మీద, ఇది హింజెస్. సో ఈ లెఫ్ట్ సైడ్ డిస్ప్లే కేబుల్ ఉంటుంది మ్యాక్సిమం చాలా ల్యాప్టాప్స్కి. మీరు ఇలా వాడేయడం వల్ల డిస్ప్లే కేబుల్ కూడా డ్యామేజ్ అయిపోతుంది. సో రైట్ సైడ్ హింజెస్ చూస్తే ఓకే పర్ఫెక్ట్గా ఉంది. సో ఇలా తయారు చేస్తాం అనమాట మనం.
సో రిపేర్ అయిపోయిన తర్వాత ల్యాప్టాప్ స్టేటస్ ఇది. సో పర్ఫెక్ట్ కండిషన్లోకి వచ్చేసింది మళ్ళీ. సో ల్యాప్టాప్ని హ్యాండిల్ చేసినప్పుడు చాలా కేర్ఫుల్గా హ్యాండిల్ చేయాలి, ముఖ్యంగా ఈ లెనోవో G సిరీస్ ల్యాప్టాప్స్ని. సో ల్యాప్టాప్ ఇన్ పర్ఫెక్ట్ కండిషన్ అండ్ మరొక హ్యాపీ కస్టమర్. అండ్ మీరు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి తప్పకుండా. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ కూడా చేయండి. థ్యాంక్ యూ.